가이소. 사유하는 이걸로 하는 거. 서울 사람들이 나온 거 아니다. 아니, 여기는 출시하는데 아예 출시. 장소. 야, 집에 봐봐. 이렇게 이렇게.
잠든 날과 병든 날 근심 걱정 다제하면 단 40도 못 살 인생 어제 오늘 성하던 몸 예고 없이 병이 들어 불어나니 어머니요 잡는 것이 냉수로다 어야 어린 알사 험한 알사 꿈이로다 이내 세월 경고할 줄 태산같이 믿었더니 인간 백세 다 못 살아 백발이 되었구나. 혹시라도 늙어지면 헐나비도 아니오고 나무라도 병이 들면 눈먼 새도 멀리 하네. 좋은 음식 길러봐도 몸은 끝내 무너지고 비단으로 싸줘도 이 내 목숨 마치 나니 배고프면 먹을 줄은 사람들은 알면서도 어리석고